파도가 넘어지며 만들어지는 원통 모양의 파도인 배럴은 모든 서퍼들의 목표이자 그들의 꿈입니다. 수평선에서부터 몰려오는 거대한 물의 벽은 마치 살아 움직이는 생명체처럼 끝없이 변화하며 서퍼를 시험에 들게 합니다. 파도의 에너지를 가장 가까이 느낄 수 있는 만큼 그 힘은 상상 이상으로 강하고 짧은 순간에도 강렬한 집중력을 필요로 합니다. 조금만 타이밍이 어긋나면 너무 일찍 들어가 파도에 휩쓸려 보도와 함께 거칠게 휘말리고 늦게 진입하면 눈앞에서 문이 닫혀버리는 순간을 맞이하게 됩니다. 이 모든 실패와 좌절을 반복하며 끝없는 연습 끝에 배럴을 탈 수 있게 되면 마침내 파도의 안쪽에서 순간이 멈춘 듯한 기이한 정적을 경험합니다. 내 위를 가로지르는 두터운 물의 곡선이 언제든 나를 덮칠 것 같은 긴장감 속에서 배럴 끝을 빠져나오는 순간 그 모든 두려움이 해방되며 극도의 성취감과 희열을 느끼게 됩니다.